بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އާދެ، އަޅުގަނޑުމެން ޤަދީމީ ވާހަކަ މި ސިލްސިލާގަ ކުރިއަށް މި ގެންދަނީ. ވާހަކަތައް ކުރިން އަޅުގަނޑު ދަންނަވަމުން އައި ފަދައިން ކިތަންމެ ޤަދީމީ ވިޔަސް އަޅުގަނޑުމެން މި ސިލްސިލާގެ ހިއްސާ ކުރަމުން މި ގެންދަނީ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އަޅުގަނޑުމެންނާ ހަމައަށް އައިސްފައިވާ ޞައްޙަ ޚަބަރުތައް. އެގޮތުން އަޅުގަނޑުމެން މިއަދުވެސް މި ބަލާލަނީ މޫސާ ޢަލައިހިއްސަލާމާ ގުޅުން ހުރި ވާހަކައަކަށް. އެއީ އެންމެ ފަހުން ދުވަހުވެސް އަޅުގަނޑުމެން ބަލާލާފަވާނީ މޫސާ ޢަލައިހިއްސަލާމާ މަލަކުލް މައުތާ ދެމެދުގަ ހިނގާދިޔަ ޙާދިސާޔާ ބެހޭ ގޮތުން. ކޮންމެއަކަސް މޫސާ ޢަލައިހިއްސަލާމްގެ ގިނަ ޚަބަރުތަކެއް ކީރިތި ޤުރުއާނުގަ ހުރުމުގެ އިތުރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް ވަނީ ގިނަ ޚަބަރުތަކެއް އަޅުގަނޑުމެންނަށް އެކަލޭފާނާ ބެހޭގޮތުން ކުރައްވާފަ. އޭގެ އެއް ސަބަބަކީ އެކަލޭފާނަށް ކުރިމަތިވި އުނދަގޫތަކާ ދަތިތައް ގިނަވެ، އެކަލޭގެފާނަށް ބަނީ އިސްރާއީލުންގެ ފަރާތުން ކުރިމަތި ކުރުވި ކަންކަން ގިނަވުން. އަދި އެކަލޭފާނަކީ އުލުލް ޢަޒްމު ފަސް ރަސޫލު ބޭކަލުން ކުރެ ބޭކަލެއް. އެކަލޭފާނަށް ގިނަ އުނދަގޫތަކެއް ކުރިމަތި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ ޞަޙާބީ ބޭކަލުންނަށް، ތިޔަބައިމީހުންނަށް ތިޔަ ކުރިމަތިވާ ކަންކަމަށްވުރެ ގިނަ ބޮޑެތި އުނދަގޫތައް މޫސާ ޢަލައިހިއްސަލާމަށް ކުރިމަތިވެވަޑައިގެންނެވި. އެކަލޭފާނު އެކަންކަމަށް ކެތްތެރިވެވަޑައިގެންނެވި. މާނައަކީ އެއިން ފިލާވަޅު ލިބިގެން ކެތްތެރިވެދާށޭ. ކޮންމެއަކަސް ކަންތައް މި ވާގޮތަކީ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ މި ރިވާޔަތުގަ މި ބަޔާން ކުރައްވަނީ، އަދި މި ޙަދީޘަކީ ވެސް އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމް ދެބޭކަލުން އިއްތިފާޤުން ނެރުއްވާފައިވާ ޙަދީޘް. މާނައަކީ ޞައްޙަކަމާ މެދު އަޅުގަނޑުމެންނަށް ކުޑަވެސް ޝައްކެއް ނެތް ޚަބަރެކޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ބަޔާން ކުރައްވަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވެވި ކަމަށް، ބަނީ އިސްރާއީލުން މޫސާގެފާނުގެ ދުވަސްވަރުގަ އެބައިމީހުން ފެންވެރުމުގެ ކަންކަން އޮންނަނީ ގުރޫޕް ގުރޫޕަށް، ބައިބަޔަށް ގޮސް އެއްވެވެއް ކައިރި ނުވަތަ އެއްވަޅެއް ކައިރީގަ އެކީގަ ފެންވެރުމޭ. އެމީހުން ފެންވަރަމުން ދަނީ އޮރިޔާން ޙާލުގަ ތިބެގެން. މާނައަކީ ނިވާ ކަމެއް ނެތިއޭ. އެހެންވީމާ އެކަކު އަނެކަކު ނުވަތަ އެއްބަޔަކު އަނެއްބަޔަކަށް، އެއްބަޔަކު އަނެއްބައެއްގެ ޢައުރަ ފެންނަ ގޮތަށޭ އެބައިމީހުން ތިބެނީ. ބައެއްބޭކަލުން ވިދާޅުވާ ގޮތުން އެއްގޮތަކީ އެއީ އޭރުގަ ހުއްދަ ކަމަކަށް ވުން، އަނެއްގޮތަކީ އެއީ ނުވަތަ އެމީހުންގެ ފަރުވާ ކުޑަކަމުން އެކަން އެއީ މާބޮޑު ކަމަކަށް ނުހަދާ ނުވަތަ އެއީ ފަރުވާތެރިވާންޖެހޭ ކަމެއް ގޮތުގަ ނުދެކި އެކަން ކުރަމުން ދަނީ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާޙިޝް ކަމަކަށް މީސްތަކުންނަކަށް މަގު ތަނަވަސްކޮށެއް ނުދެއްވަވާނެ. އަދި ހަމަ އެހެންމެ ހުރިހާ ޒަމާނެއްގަ ވެސް އެއީ މަނާ ކަންކަން. އެހެންވެގެން މޫސާ ޢަލައިހިއްސަލާމް ވެސް ހިނާ ވަޑައިގަންނަވަން ޖެހިވަޑައިގަންނަވައިފި ކަމަށް ވާނަމަ، ކޮންމެ ދުވަހަކުވެސް އެކަލޭފާނު ހިނާ ވަޑައިގަންނަވަނީ މީސްތަކުންނާ ވަކި ތަނަކަށް ދުރަށް ވަޑައިގެން، ގިނިކަންޏާ ހުންނަވައިގެން. އަޅުގަނޑުމެންގެ މި ޝަރީޢަތުގަވެސް، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަރީޢަތުގަވެސް އަންހެން އަންހެން އަދި ފިރިހެން ފިރިހެން ބައެއްގެ ތެރޭގަ ކަމުގަ ވިޔަސް އެއްބަޔަކު އަނެއްބަޔަކަށް ނުވަތަ އެކަކު އަނެކަކަށް ޢައުރަ ކަޝްފުވާނެ ގޮތަށް ފެންވެރުމުގަ ކަމުގަ ވިޔަސް އަދި އެނޫން ޙާލަތެއްގަވެސް ތިބުމަކީ ކަނޑައެޅިގެން ޙަރާމް ކަމެއް. އެފަދަ ކަންކަމަކީ މުރޫއްވަތްތެރިކަމާ އަދި އެބައެއްގެ ތެރޭގަ ކަރާމާތްތެރިކަން ގެއްލިގޮސް، ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކަށް ދަޢުވަތު ލިބި އެކަންކަމަށް މަގު ފަހިވެގެން ދާނެ ކަމެއް ކަމުގަ ވެފަވަނީ. ކޮންމެއަކަސް މި ވާހަކައިގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ މޫސާ ޢަލައިހިއްސަލާމް ހިނާ ވަޑައިގަންނަވަމުން ގެންދަވަނީ އެކަނިމާއެކަނި ގިނިކަންޏާ ހުންނަވައިގެން. އެއީ އެކަލޭގެފާނުގެ އާދަފުޅަކީ. ކޮންމެއަކަސް ބަނީ އިސްރާއީލުން އެމީހުންނަކީ އަބަދުވެސް އެކަލޭގެފާނަށް އުނދަގޫތައް ކުރިމަތި ކުރަމުން ދިޔަ ބައެއް، އަދި ފާޑު ފާޑުގެ ގިނަ ބަހަނާތައް ދަމަމުން ދިޔަ ބައެއް. އެކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޚަބަރުތަކުން އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ އެންގެވުންތަކުން ބަނީ އިސްރާއީލުންނަކީ ވަރަށް ގިނަ ކަންކަމުގަ މިފަދަ ގޮތެއް ގެންގުޅެމުން ދިޔަ ބައެއްކަން. ކޮންމެއަކަސް އެބައިމީހުން ބުނަމުން ދިޔަ، އަދި މިޒަމާނުގަވެސް ހަމަ މީހުން ކަންތައްކޮށް އުޅެފާނެ ގޮތެއް އެއީ. އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނިސްބަތްކޮށްވެސް ތަފާތު ވާހަކަތައް ދައްކަމުން ދޭ. އެހެންނަމަވެސް މީހަކު ޢިއްފަތްތެރިވެ، މީހަކު ތަޤްވާވެރިވުމަކީ އެއްވެސް ޙާލެއްގަ ފާޙިޝް ޢަމަލާ މުންކަރާތްތަކަށް އަރައިގަންނަ މީހުން އެމީހަކަށް، އެ ފަރާތަކަށް، އެ ތަޤްވާވެރި ފަރާތަކަށް މަލާމާތާ ފުރައްސާރަ ނިސްބަތް ކުރަންވީ އަދި ކުރެވޭނެ ވެސް ސަބަބެއް ނޫން. އެއާ ޚިލާފަށް އެ މަލާމާތް ރައްދުވާނީ އަސްލު އެމީހުންނަށް. ބުނަމުންދިޔަ މޫސާގެފާނު ނުވަތަ މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ގިނިކަންޏާ ހުންނަވައިގެން ހިނާ ވަޑައިގަންނަވަމުން އެ ގެންދަވަނީ އެކަލޭގެފާނުގެ ޢައުރާގަ ހުރި ޢައިބެއްގެ ސަބަބުންނޭ. ކޮންމެވެސް ކަހަލަ މި މީސްތަކުންގެ ތެރޭގަ އެކަން އެނގެން ބޭނުން ނުވާ ކަހަލަ ނުވަތަ ލަދުގަންނަ ކަހަލަ ޢައިބު ކަމެއް ހުރުމުގެ ސަބަބުންނޭ. ކޮންމެއަކަސް އެކަލޭގެފާނަށް ވަރަށް ބޮޑު އުނދަގުލެއް މި ކުރިމަތި ކުރަނީ. އެކަލޭގެފާނަކަށް ފަސޭހަ ކަމަކަށް ނުވާނެ އެއާ އިދިކޮޅަށް ވާހަކަ ދެއްކުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވާކަށް ވެސް. ސަބަބަކީ މައުޟޫޢަކީ ލަދުވެތި މައުޟޫޢެއް. އެހެންވީމާ، އެކަލޭގެފާނު އެކަމަކަށް އެއްޗެއް ވެސް ވިދާޅެއް ނުވޭ. އެކަން ވެގެން ދިޔައީ އެކަލޭގެފާނަށް އެބައިމީހުން ކުރިމަތި ކުރަމުން ދިޔަ އުނދަގުލަކަށް. ސަބަބަކީ ޙައްޤުން ކަމަކާނުލާ، އެބައިމީހުންނަށް އެނގުނު އެނގުމަކާނުލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްކުރައްވާ، އެބައިމީހުންގެ ތެރެއިން އިޚްތިޔާރު ކުރައްވަވާ، ބާރާ ފިރިހެން ވަންތަކަން ދެއްވަވާފައިވާ ފިސާރި ފުރިހަމަ ފިރިހެނެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ، އެކަލޭގެފާނު މޫސާ ޢަލައިހިއްސަލާމް ދެކެވަޑައިގެންނެވިކަމަށް. އެކަލޭގެފާނަކީ އެއީ ފިސާރި ސަމަންތަރު ހެޔޮ، ހައިބަ ހުރި، ރޫފަ ހުރި ފިރިހެން ބޭކަލެއް ކަމުގަ. ކޮންމެއަކަސް، އަބަދުވެސް މި އުރެދުންތެރިންނަކީ ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ނުކިޔަމަންތެރިވާ އަޅުތަކުންނަކީ ޞާލިޙު އަޅުތަކުންނާ މެދުގަ މިފަދަ މަލާމާތްތައް ކުރުންމަތީގަ ދެމިތިބޭނެ ބައެއް. އެމީހުންނަށް ޙަޤީޤަތަށް ވިސްނާލެވިއްޖެއްޔާ، މާ ފަސޭހައިން ވިސްނިގެން ދާނެ. ޙަޤީޤަތުގަ މޫސާ ޢަލައިހިއްސަލާމަކީ އެމީހުންގެ ތެރޭގަ ހުރި އެންމެ ފުރިހަމަ، އެންމެ ޝާއްބަކަން ބޮޑު ފިރިހެނާކަން ވެސް. ކޮންމެއަކަސް، މޫސާ ޢަލައިހިއްސަލާމް މިފަދަ ގޮތެއްގަ ކަންތައް އޮއްވާ، އެކަލޭގެފާނު އެއްދުވަހަކު ހިނާ ވަޑައިގެންނެވުމަށްޓަކާ ވަޑައިގެންނެވި އެކަހެރި ތަނަކަށް، މީހުންނަށް ނުފެންނަ ހިސާބަކަށް. ވަޑައިގެންނެވުމަށްފަހުގަ އެކަލޭގެފާނުގެ ހެދުންކޮޅު ހަށިކޮޅުން ބޭލެއްވުމަށްފަހުގަ، ހިލަގަނޑެއްގެ މަތީގަ އެ ހެދުންކޮޅު ބޭއްވެވުމާ އެކުގަ، ކަންތައް މިވާ ގޮތަކީ އެކަލޭގެފާނު ހިނާ ވަޑައިގަންނަވަން ފެއްޓެވުމާ އެކުގަ، އެ ހިލަގަނޑު އެކަލޭގެފާނުގެ ހެދުންކޮޅާގެން ދުވަން ފަށައިފި. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް މިއިން ކޮންމެ އެއްޗަކީ، ކޮންމެ ފަރާތަކީ، ޙަރަކާތް ކުރާނެ، ވާހަކަ ދައްކާނެ، ދުވާނެ، ހިނގާނެ ތަކެތި. އެއީކީ އެއްވެސް ޙާލެއްގަ ޣަރީބު ނުވަތަ އެކަމާ ޙައިރާންވެގެން ބަޔަކު އުޅެން ޖެހޭ ކަމެއް ނޫން. ﷲގެ އަމުރުފުޅުގެ ފުރިހަމަކަމާ، އެ އިލާހުގެ އެންގެވުމުގެ ވަރުގަދަކަމާ، އެ އިލާހުގެ ޤުދުރަތްތެރިކަން ދަންނަ އެއްވެސް ފަރާތެއް. ކޮންމެއަކަސް މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ވަޑައިގަންނަވަން ފަށައިފި މި ހިލާގެ ފަހަތުން އެކަލޭގެފާނުގެ ހެދުންކޮޅު ނެންގެވުމަށްޓަކާ. އަސްލަކީ އެކަލޭގެފާނުގެ ހަށިކޮޅުން ބައެއް ފެންނަން އެދިވަޑައި ނުގަންނަވާތީ އެކަލޭގެފާނު ގިނިކަންޏާ ނުވަތަ އެކަނި ހުންނަވައިގެން ހިނާ ވަޑައިގަންނަވަނީ. އެއީ ޢިއްފަތްތެރި ގޮތަކީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެވަޑައިގެންނެވި އެކަލޭގެފާނުގެ ދުވަސްވަރުގަ މީހަކު އެ ޙާލުގަ، އޮރިޔާން ޙާލުގަ ފެންވަރަން ހުއްޓަ ފެނިވަޑައިގެން އެކަލޭގެފާނު މިންބަރަށް އަރާ ވަޑައިގެން ޙަދީޘް ކުރެއްވި ތިމަން ކަލޭގެފާނަށް މިފަދަ ގޮތަކަށް ފެނިއްޖެ. އެއަށްފަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެންމެ ބޮޑަށް ނިވާވެ ވޮޑިގެންވާ އިލާހެއް. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ އެންމެ ބޮޑަށް ވަންހަނާ ވޮޑިގެންވާ އިލާހެއް. އެ އިލާހު ލޯބި ކުރައްވައޭ ނިވާވުމަށާ ލަދުވެތިކަމަށް. އެހެންކަމުން ލަދުވެތިކަމުގެ ތެރޭގަ ހިމެނޭ ތަޢުރީފް ޙައްޤުވެގެންވާ ކަމެއް އެއީ، ނިވާވެ ވީހާވެސް ބޮޑަށް ނުފެނި އުޅުމަކީ، ޚާއްޞަކޮށް އެމީހާގެ ހަށިގަނޑުން ބައެއް. ކޮންމެއަކަސް މޫސާ ޢަލައިހިއްސަލާމް އެ ހިލަގަނޑުގެ ފަހަތުން ދުވެވަޑައިގަންނަވަން ފެއްޓެވީ، ثوبي حجر، ثوبي حجر ވިދާޅުވަމުން، މާނައަކީ އޭ ހިލަޔާއޭ ތިމަންކަލޭގެފާނުގެ ހެދުންކޮޅު ދޭށޭ. މީ އިމާމް ބުޚާރީއާ މުސްލިމުގެ ޞައްޙަ ރިވާޔަތެއް އިނގޭތަ؟ އެކަލޭގެފާނު އެގޮތަށް ދުވެވަޑައިގަންނަވަނިކޮށް، ބަނީ އިސްރާއީލުން އެކަލޭގެފާނުގެ އަޑުފުޅުވެސް އިވިއްޖެ. އަނެއްކޮޅުން އެކަލޭގެފާނު އެބައިމީހުންނަށް ފެނިއްޖެ. އެކަލޭގެފާނު ހުންނެވީ ހަށިކޮޅުގަ ހެދުންކޮޅެއް ނެތް ޙާލަތުގަ. އެއްކަލަ އެބައިމީހުން އެކަލޭގެފާނަށް ކުރަމުންދިޔަ މަލާމާތުން އެކަލޭގެފާނު ބަރީއަވެގެންވާކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނީ އިސްރާއީލުންނަށް ދެއްކެވުމަށްޓަކާ، އެކަލޭގެފާނުގެ ހަށިކޮޅު އެކަލޭގެފާނުގެ އިޚްތިޔާރަކާ ނުލާ ފެންނާނެ ގޮތް މި މިންވަރު ކުރައްވަނީ. އެބައިމީހުން އެންމެ ފަހުން އަމިއްލަޔަށް ކޮސްވެގެން ތިބެ އެ ބުނަނީ، والله ما بموسى من بأس. މޫސާގެފާނު ކިބާގަ އެއްވެސް އުނިކަމެއް ނެތޭ. އަދި ކީއްތޯ؟ އެބައިމީހުންގެ ތެރޭގަ ހުރި އެންމެ ފުރާ ފުރިހަމަ، އެންމެ ޝާއްބަކަން ބޮޑު، އެންމެ ފުރިހަމަ ފިރިހެނާއީ. ކޮންމެއަކަސް އެކަލޭގެފާނު އެ ހިލަކޮޅުގެ ފަހަތުން ނުވަތަ ހިލަގަނޑުގެ ފަހަތުން ދުވެވަޑައިގެންނެވި. އެ ހިލަ ދުވަމުން ދިޔަ އެކަލޭގެފާނު ރަނގަޅަށް ބަނީ އިސްރާއީލުންގެ ތެރެއިން ބައެއް ޖަމާޢަތްތަކުގެ މީހުންނަށް ފެނިއްޖައުމަށް ދާންދެން. އެކަލޭގެފާނުގެ ކިބާގަ އެއްވެސް އުނިކަމެއް ނެތްކަމާ އެކަލޭގެފާނު ޢިއްފަތްތެރިކަމުގެ ފަރާތުންކަން އެކަހެރިވެވަޑައިގެން އެ ހިނާ ވަޑައިގަންނަވަމުން ގެންދަވަނީ. އެއަށްފަހު އެކަލޭގެފާނު ހެދުންކޮޅު އެ ހިލަގަނޑު މަތިން ނެންގެވުމަށްފަހުގަ އެކަލޭގެފާނު އެ ހިލަގަނޑުގަ ޖެއްސެވި. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ޙަދީޘްގެ ރާވީ ވިދާޅުވަނީ، ﷲ ގަންދީ ވިދާޅުވަމޭ އެކަލޭގެފާނު އެ ހިލަގަނޑުގަ ނުވަތަ އެ ހިލަކޮޅުގަ ޖެއްސެވުމުގެ ސަބަބުން ހައެއް ނުވަތަ ހަތެއް ފާހަގަ ހުއްޓޭ. ބައެއް ރިވާޔަތްތައް އަންނަ ގޮތުން އެކަލޭގެފާނު ޖައްސަވާފަ ވަނީ އެކަލޭގެފާނުގެ ޢަޞާއެއް. ކޮންމެއަކަސް ލަކުޑިން ވާ އެއްޗަކުން ހިލަގަނޑެއްގަ ޖެހުމަކުން އޭގެ އަސަރެއް އަސްލުގަ ފެންނާކަށް ނުހުންނާނެ. ލަކުޑިއަށް އަސަރު ކުރާނެ. އެހެންނަމަވެސް އެކަލޭގެފާނު ޖެއްސެވުމުގެ ސަބަބުން އެ ހިލަގަނޑުގަ ހަ ތަނެއްގަ ނުވަތަ ހަތް ތަނެއްގަ ލަފެއް ނުވަތަ ފާހަގައެއް ލެވިފައިވޭ. މިއިން އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ ބަނީ އިސްރާއީލުންނަކީ އެކަލޭގެފާނަށް ނުހަނު އުނދަގޫތައް ކުރިމަތި ކުރަމުން ދިޔަ ބައެއްކަން. އަނެއްކޮޅުން ހެޔޮކަމުގެ އަހުލުވެރިންނަށް އަބަދުވެސް ލާދީނީ މީހުން، އަބަދުވެސް ސެކިއުލާ ވިސްނުމުގެ މީހުން ނުވަތަ ﷲ އަށް އުރެދޭ މީހުން އަބަދުވެސް އެކަހަލަ މަލާމާތުގެ ފުރައްސާރަ ކަންކަން ނިސްބަތް ކުރަމުން ދާކަން. ޢިއްފަތްތެރިވުމުގެ ފަރާތުން އަންހެން ބޭކަނބަލުން ނިވާވެ، މިސާލަކަށް ބުރުގާ ނުވަތަ މޫނު ބުރުގާ އެޅީމާ އެއީ ނާތަހުޒީބު ކަމެއްކަމުގަ ނުވަތަ ކަޓު ކަމެއްކަމުގަ ވާހަކަ ދައްކާ އުޅޭ މިފަދަ ލާދީނީ މީހުން. ހަމަ އެފަދައިން ޢިއްފަތްތެރިވުމުގެ ފަރާތުން އަންހެނުންނާ ފިރިހެނުން މައްސުނި ނުވެ އުޅުމުން، ކިޔަވައިދިނުމުގެ މާހައުލާ، މަސައްކަތުގެ މާހައުލާ، މި ހުރިހާ ތަންތަނެއްގަ ވެސް މި މަގުތައް ހިފެހެއްޓުމުން އެއީ ތަރައްޤީއަށް ހުރި ހުރަހެއްކަމުގަ، ތަހުޒީބާ އިދިކޮޅު ކަމެއްކަމުގަ، ނާތަހުޒީބު ކަމެއްކަމުގަ ނުވަތަ އެއީ ޤަދީމީ އުޅުމެއް މި ތަހުޒީބު ޒަމާނުގަ އުޅޭ ބައެއްކަމުގަ ތުހުމަތު ކުރަމުންދޭ. އެހެންނަމަވެސް، އެބައިމީހުންގެ މި ބަސްތައް ރައްދުކުރަމުންދާ މީހުންގެ ދިރިއުޅުންތަކަށް ބަލާލުމުން އަޅުގަނޑުމެންނަށް ފެންނަނީ ކުނި ފުޅަ އަޅާފައިވާތަން. ހަމަ ބުއްދީގަ ހުރި މީހަކު ލޯހުޅުވާ ބަލާލަން ވެސް ނުކެރޭ ފަދަ އެތަން އުނިކަމެއް، އެތަން ހުތުރުކަމެއް، އެތައް ވިޔާނުދާ އިންސާނީ ކަރާމާތް ގެއްލިގެންދާ ފަދަ އެތައް ކަމެއް ފެންނަން ހުރޭ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޙްޒާބް ސޫރަތުގަ ބަޔާން ކުރައްވާފައިވާ މި ވާހަކަޔަކީ އެއީ މޫސާ ޢަލައިހިއްސަލާމަށް އެބައިމީހުން ކުރިމަތި ކުރަމުން ދިޔަ މި އުނދަގުލުގެ ވާހަކަ ކަމަށް ބަޔާންވެގެން އައިސްފައިވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا لا تكونوا كالذين آذوا موسى. އީމާންކަމުގެ އަހުލުވެރިންނަށް ﷲ ތަޢާލާ އަންގަވަނީ، އޭ އީމާންކަމުގެ އަހުލުވެރިންނޭ، އޭ މުއުމިނުންނޭ، ތިޔަބައިމީހުން ނުވާށޭ މޫސާގެފާނަށް އުނދަގޫ ކުޅަ މީހުން ފަދަ. މާނައަކީ އެގޮތަށް ތިޔަބައިމީހުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އުނދަގޫ ނުކުރާށޭ. އެކި އެކި ބަސްބަހުން، އެކި އެކި ކަންކަމުން، އެކި އެކި ވާހަކަ ދައްކައިގެން އެކަލޭގެފާނާ ބެހޭ ގޮތުން ފާޑުފާޑުގެ ވާހަކަތައް ތިޔަބައިމީހުން ތޯތޯއަށް ހީހީއަށް ނުދައްކާށޭ. މޫސާގެފާނާ ބެހޭގޮތުން އެހެން ވާހަކަ ދައްކާ އެކަލޭގެފާނަށް އުނދަގޫ ކުރިމަތިކޮށް އުޅުނު މީހުން ފަދައިން، فبرأه الله مما قالوا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމް އެމީހުން އެބުނި ކަންތަކުން ބަރީއަ ކުރައްވާ ހާމަ ކުރެއްވި. އެމީހުން އެދައްކާ ވާހަކައިގަ ޙަޤީޤަތެއް ނެތްކަމާ، އެއާ ޚިލާފަށް އޭގެ ތެރެއިން އެއްވެސް މީހަކަށް ވުރެ އެކަލޭގެފާނު މާ ފުރިހަމަވެފާ، މާ ފިރިހެންވަންތަކަން ހާމަ ކުރެއްވި. وكان عند الله وجيها، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގައި އެކަލޭގެފާނަކީ ލޮބުވެތި ޤަދަރު ލިބިގެންވާ މަތިވެރި ބޭކަލެއް ކަމުގައި ވެވަޑައިގެން. އެހެން ނުވާނީ ކީއްވެތޯ؟ އުލުލް ޢަޒްމް ފަސް ރަސޫލު ބޭކަލުން ކުރެ އެއްބޭކަލަކީ މޫސާ ޢަލައިހިއްސަލާމް. އަދި ހަމަ އެހެންމެ އެކަލޭގެފާނަކީ ކަލީމުﷲގެ މަތިވެރި ޝަރަފު ލިބިވަޑައިގެންނެވި ނަބިއްޔާ. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މި ޙަދީޘުން މި ލިބޭ އެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އެ ހިލަ ދުވެ ދިޔަކަން، އަދި ހަމަ އެހެންމެ މޫސާ ޢަލައިހިއްސަލާމް ޖެއްސެވުމުގެ ސަބަބުން ހިލަގަނޑުން ފާހަގަވާން ހައެއްކަ ތަން ހުރިކަން، އޭގެ އިތުރުން ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންނަކީ އަބަދުވެސް ޢިއްފަތްތެރި ކަމުގަ ހިފާ ބޭކަލުންކަން، ބަޔަކު ކޮންމެ އެއްޗެއް ކީ ކަމުގަ ވިޔަސް، ކޮންމެ ފަދަ ބަހެއް ރައްދުކުރި ކަމުގަ ވިޔަސް، އެބޭކަލުންގެ ގޮތުގަ އެބޭކަލުން ސާބިތުވެ ތިއްބަވާކަން، ލަދުވެތިކަން އިސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން، އެއީ ފެންވެރުމުގަ، ހިނެވުމުގަ، މޫދަށް އެރުމުގަ، ބީޗުގަ ވަގުތު ހޭދަ ކުރުން ކަމުގަ ވިޔަސް، އަދި އެނޫން ކަމެއް ކުރުން ކަމުގަ ވިޔަސް، އަދި ފަތާ ޓްރެކުގަ ފަތަން ދިޔަ ކަމުގަ ވިޔަސް، އަދި ފަތަން ދަސްކުރި ކަމުގަ ވިޔަސް، ކުޅެން އުޅުނު ކަމުގަ ވިޔަސް، މިއިން ކޮންމެ މަޤާމެއްގަ ވެސް ލަދުވެތިކަން އިސްކުރުމަކީ އީމާންކަމުގެ ތެރެއިން ވާ ކަމެއްކަން، މުއުމިނުންނަކީ އަބަދުވެސް އެބައިމީހުން ލަދުވެތިވެ، ނިވާވެ، ޢިއްފަތްތެރިވާ ބައެއްކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަދުވެތިކަމާ ނިވާވުމަށް ލޯބިވޮޑިގަންނަވާކަން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.